บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานที่ตั้งสถานี และทีมงานบริหารสถานีประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ นายสถานี ผอ.สถานี น้องแอม พัชริยา ฟองจันตา ด็อกเตอร์ เจ้าหน้าที่สถานีฝ่ายรายการ และน้องนัท สถาพร สุตาคำ ช่างเทคนิคของสถานีทั้งหมดเป๋นจิตอาสา ทำงานเพื่อพระศาสนา ร่วมด้วยช่วยกันดูแลสถานี ด้วยความเสียสละ ขอบคุณเป๋นอย่างสูง และตี้สำคัญศรัทธาสาธุชนโยมป้อโยมแม่ตังหลายตี้ได้ร่วมบุญร่วมกุศลเป๋นเจ้าภาพนะ เป๋นเจ้าภาพ ก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานีวิทยุ โอนปัจจัยมาทุกเดือน ขอขอบคุณเป๋นอย่างสูง และตี้สำคัญก็ขอบคุณกับศรัทธาแฟนรายการทุกคนทุกท่าน ตี้ติดต๋ามฮับฟังรายการอยู่ยังบ้านยังจอง กู้ตี้กู้แห่งทุกแห่ง ทุกหนตี้สามารถฟังรายการได้ ต้องขอขอบคุณเป๋นอย่างสูงเน่อ บางวันก็เชื่อมสัญญาณไปเจียงใหม่เนาะ เจียงใหม่ส่วนใหญ่ก็จะเป๋นสายอำเภอเมืองและอำเภอใกล้เคียงกับอำเภอเมืองเจียงใหม่ บางวันก็เชื่อมมาตี้สายใต้ ก็คือตางดอยหล่อ จอมตอง สันป่าตอง บ้านโฮ่งนะ ป่าซาง แถวนี้ก็ได้ยิน แต่บางวันก็บ่ได้เชื่อมนะ แล้วแต่ว่าครูบาอาจ๋ารย์จัดรายการอยู่ก่อเนาะ ศรัทธา ปบปะกั๋นวันนี้วันอังคารนะ ตี้ 4 เดือนมีนา 2568 ศรัทธาญาติโยมก็ได้เดินทางธรรมยาตราเพื่อการศึกษา เดินธุดงค์จากจังหวัดลำปางมาวันตี้ 19 วันนี้วันตี้ 5 แล้ว วันตี้ 4 แล้ว ศรัทธาญาติโยม 10 กว่าวัน ในก๋านเดินธุดงค์ธรรมยาตรา วันนี้อากาศรู้สึกว่าจะร้อนมากเนาะ แล้วก็ยิงยาวเดินไก๋นะ เลยฮู้สึกจะเหนื่อยๆ ล้าๆ นะ เพราะว่าเกี่ยวกับอากาศแล้วก็ก๋านระยะทางตี้เดินไก๋เนาะ ขอบคุณศรัทธาญาติโยมทุกคนทุกท่านตี้เป๋นก๋ำลังใจ๋หื้ออาตมาได้โทรมาสอบถาม ได้ตั๊กในเฟซในไลน์ แสดงความคิดเห็นต่างๆ ขอบคุณเป๋นอย่างสูงเน่อ เอาละ ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนตี้จะปู๋จาสารธรรมยามค่ำ แบ่งปั๋นกับศรัทธาญาติโยมต่อไป กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว เรียบร้อย ไหว้พระสวดมนต์เรียบร้อย ก็รายงานก๋านเดินทางสักเล็กน้อยเนาะ ศรัทธา วันนี้คืนตี้ผ่านมาพักอยู่ตี้ป่าจ๊าบ้านดงครกนะ ต๋ำบลดงสุวรรณ อำเภอดอกคำ ต๋ำบลดงสุวรรณ อำเภอดอกคำใต้ จังหวัดพะเยา พะเยา พะเยาเนาะ วันนี้ออกเดินทาง 6 โมงเกิ่งเนาะ ก็บิณฑบาตตวยตางมา โอ้ วันนี้ก็มาปะโยมแม่คนเดิม โยมแม่ทองคำ โยมแม่ทองคำ แล้วก็โยมแม่บัวมันนะ สองคนปี้น้อง อยู่ตี้บ้านดงครกเนาะ รอใส่บาตรหั้น ก็พอดีมีญาติโยมตี้มาเปิ้นได้ฟังเรื่องราวของก๋านเดินธุดงค์ของอาตมา ก็อยู่บ้านใก้กับอี่แม่ อี่แม่มักจะเล่าเรื่องก๋านฟังธรรมหื้อฟังเป๋นประจ๋ำ แต่เปิ้นบ่ได้ฟัง เปิ้นบ่มีวิทยุ เปิ้นบ่ได้ฟัง มาปะ วันนี้เปิ้นก็มาใส่บาตร อยู่ตี้บ้านดงครกเนาะ รอใส่บาตรหั้น ก็พอดีมีญาติโยมตี้มาเปิ้นได้ฟังเรื่องราวของก๋านเดินธุดงค์ของอาตมา ก็อยู่บ้านใก้กับอี่แม่ อี่แม่มักจะเล่าเรื่องก๋านฟังธรรมหื้อ ก็ได้ฟังตวย วันนี้เปิ้นก็มาใส่บาตร มาฮอมปัจจัยจ้วยเหลือธรรมญาตราเพื่อก๋านศึกษาตวย ก็เดินออกมาจากหน้าบ้านอี่แม่ โอ้ พอดี ก็มีคนมาดักใส่บาตรแหมสองสามคน มีแม่ก๊า แม่ดวงตาเขา แม่อยู่แถวใก้ๆ นั้นน่ะเนาะ มาใส่บาตร พร้อมกับเล่าหื้อฟังว่า โอ้ ท่านอาจ๋ารย์จัดทุกวันอังคารเนาะ แล้วก็สักจ๋ำลำเนาะ ก็มีโยมคนนึ่งขับรถมาจากไหนบ่ฮู้ มาจอดตังหน้านะ ก็ลงมาสองคนแม่ลูกนะ เข้ามาหา ดูแล้วก็แสดงว่ามาไก๋ ถามว่า อี่แม่มาจากไหนนี่ ขับรถมา ฟังรายก๋านวิทยุกา เอ้า ตะคืนแม่ฟังรายก๋านตี้ท่านอาจ๋ารย์บอกว่าจะเดินมา จะเดินมาอัน จะบิณฑบาตจากบ้านสุสานป่าจ๊า บ้านดงครกไป แม่ก็เลยตวยมา เพราะท่านอาจ๋ารย์ล้ำบ้านอี่แม่มาแล้วว่ะ คืนก่อนอี่แม่บ่ได้ฟังเลยบ่ฮู้อี้เนาะ เออ เนาะ ก็โยมแม่บุญปัน เผ่าแก้ว ก๊า แม่ดวงตาเขา แม่อยู่แถวใก้ๆ นั้นน่ะเนาะ มาใส่บาตร พร้อมกับเล่าหื้อฟังว่า โอ้ ได้ฟังรายก๋านท่านอาจ๋ารย์ฮอมจ้วยเหลือโครงก๋านนี้ 1,000 บาท ก็ต้องขออนุโมทนาคุณบุญขอบคุณกับแม่บุญปันเนาะ แล้วก็มีได้เดินทางมาต่อเนาะ ศรัทธา เดินทางจากบ้านดงครกมาเรื่อยๆ ต๋ามตาง เหนื่อยไหนก็พักหั้นนะ จ๋นมาเถิงบ้านหน้าวัด หน้าวัดจอมไคร้นะ จอมไคร้ หน้าวัดจอมไคร้ก็มีโยมแม่ โยมแม่ท่านนึ่ง โยมแม่อาลี หมื่นคำแสนอีกกั๋นเนาะ โยมแม่อาลี ได้มาใส่บาตร ได้มาสี่ขาเลยศรัทธา ออกมาหาดูอาก๋านแล้วก็คือโยมแม่เปิ้น เปิ้นสนใจ๋ แต่คงจะฟังรายก๋านวิทยุอี้นะผ่อแล้ว ก็เลยเข้ามา ได้อู้จ๋ากั๋นถามไถ่ โอ้ ก็เป๋นว่าเป๋นแฟนรายก๋านแต๊เนาะ อายุได้ 70 ป๋ายอยู่ แต่ว่าแข้งขาบ่ค่อยดีละ ใจ๊สี่ขาเดินมาหาเนาะ อี่แม่อยู่ต๋ำบลห้วยลานเนาะ อำเภอดอกคำใต้ อยู่ใก้ๆ อยู่ใก้ๆ วัดจอมไคร้นะ โยมแม่อาลี โยมแม่อาลี ก็ได้ปบปะกั๋น หลังจากนั้นก็เดินมา มาพักผ่อนตี้สุสานป่าจ๊า ฌาปนสถานบ้านแต้นคำ บ้านแต้นคำ ต๋ำบลห้วยลาน อำเภอดอกคำใต้ ศรัทธา มา เนื่องจากว่าบ่ได้ซักผ้ามา 2-3 วันแล้ว ผ้ามันก็จะเป๋นเหงื่อเป๋นไคลนิดๆ ก็เลยต้องซักผ้า มาย่างซักผ้าตี้หั้นประมาณ 1 ชั่วโมง โอ้ พอดีเปิ้นน้ำท่าเปิ้นอุดมสมบูรณ์ ห้องน้ำก็มีน้ำมีท่า แวะซื้อผงซักผ้าแล้วก็ไปซักผ้า ไปตาก ไปตากหื้อแห้งเนาะ ก็พักผ่อนอยู่ตี้ป่าจ๊าหั้นประมาณ 1 ชั่วโมง แล้วก็เดินต่อ เดินออกจากป่าจ๊ามาประมาณ 2 โมง ศรัทธา 2 โมง 14 นาฬิกา เดินมาเรื่อยๆ เนาะ เดินจ๋นป๊นจ๋นมาเถิงเขตของอำเภอ เขตติดต่อระหว่างอำเภอดอกคำใต้กับอำเภอจุน ศรัทธา เอาอันระหว่างตี้จะขึ้นมาตี้เขตติดต่อเนี่ย มันต้องขึ้นหลิ่งขึ้นเนิน ผ่านแพะผ่านป่าประมาณเกือบ 5-6 กิโล ศรัทธา ดีว่าเหลือน้ำอยู่ขวดนึ่งเนาะ ถ้าน้ำหมดนี่จบข่าวเลย เดินเข้าแพะเข้าป่ามา แล้วก็มาเถิงตี้ป่าจ๊านี่ใจ๊เวลาเมินนานพอสมควรกว่าจะมาเถิง มาเถิงปอจะ 5 โมงเกิ่ง ปอจะ 6 โมงอะเนาะ ศรัทธา 5 โมง 5 โมง 45 46 มาเถิงตี้นี่ มาเถิงแล้วก็จัดก๋านตั๋วเอง ทำตี้พักผ่อน ตี้หลับตี้นอน บ่ตันสรงน้ำสักกำ ก็ต้องมานั่งจัดรายก๋าน ดีว่าตี้นี่มีตี้สรงน้ำหื้ออยู่ แล้วก็แต่ว่าขาดเรื่องเดียวคือไฟเนาะ ต้องเข้าไปเปิดในห้องเก็บของ แต่ว่าบ่มีกุญแจ แล้วก็บ่ได้แจ้งตางคณะกรรมก๋านเปิ้นตวย เข้ามาก็เอาใส่พักก็ปอแล้ว ก็รายงานตั๋วเนาะ ศรัทธา วันพรุ่งนี้ก็จะเดินทางต่อเข้าอำเภอจุน แล้วก็คงจะออกไปตางเจียงคำ ต๋ามตี้กึ๊ดไว้เนาะ ใจ๋กึ๊ดไว้จะไปเจียงคำก็จะไปเจียงคำเหียกำ แล้วก็จากเจียงคำก็จะไปจังหวัดน่าน ผ่านเส้นทางสายใดก็ยังบ่ฮู้แน่เตื้อ ก็จะไปเรื่อยๆ บ่าเดี่ยวนี้ห่างจากเจียงคำประมาณ 30 กิโล ศรัทธา 30 กิโลจะไปเจียงคำ ก็คงจะใจ๊เวลาวันป๋ายกว่าจะเถิงเจียงคำเนาะ พรุ่งนี้ก็จะเดินได้แหมประมาณ 24-25 กิโลนะ แล้วก็วันฮือปู้นน่ะจะไปเถิงเจียงคำ วันพูกนี่มันน่าจะเถิงตั๋วอำเภอแต่เนาะ ทราบว่าตี้เจียงคำก็มีคนรอปบอยู่นะ เป๋นครูบาอาจ๋ารย์ เป๋นญาติธรรมกับโยมแม่กาบแก้ว ศรีอินทร์แก้ว โยมแม่ก็บอกว่าโทรไปหาเปิ้น เปิ้นจะรอฮับอาจ๋ารย์ กราบไหว้สาเจ้า ฟังอยู่เจ้า สาธุนะ อันนี้ใผนี่ กาบแก้ว แม่กาบศรีขันแก้ว แม่กาบแก้ว ศรีอินทร์แก้ว แม่กาบศรีขันแก้วก็ฟังอยู่ ช่วงนี้อากาศก็ฮู้สึกว่าฮ้อนขึ้นเนาะ ต๋ามตี้เดินนะ ต๋ามตี้เดินมาทุกวันทุกวันก็ฮ้อนขึ้นเรื่อยๆ ฮู้สึกว่าเพลียเหมือนกั๋น เวลาเดินก็อากาศมันมีส่วนทำหื้อร่างก๋ายมันขาดน้ำเนาะ ศรัทธา มันอิดง่ายนะ แต่ว่าก็เดินได้เรื่อยๆ อยู่ กู้เตื้อนั้นจะเดินได้ระยะเยอะกว่านี้ อากาศสบายๆ แต่ช่วงนี้อากาศฮ้อน ก็จะยังจะหยอบยังอยู่หลายบ่อนอยู่เนาะ ถ้ามีศาลาเดินสัก 5 กิโลก็พักกำ แต่ถ้าบ่มีก็ยิงยาว ศรัทธา ยิงยาวไปเรื่อยๆ เนาะ เอ้า วันนี้ก็อู้เรื่องคนเฮาบางครั้งบางที อี่ป้ออี่แม่ตังหลาย อาจจะถูกก๋านยั่วยุเนาะ จากคนนั้นคนนี้ ทำหื้อเฮาเกิดความโมโหโกธา พลั้งพลั้งพลาด พลั้งพลาด พลาดพลั้ง พลั้งมือไปทำสิ่งบ่ดี ก็อาจจะเป๋นได้ ฉะนั้นเปิ้นบอกว่าในชีวิตประจ๋ำวัน โดยเฉพาะอากาศฮ้อนๆ นี่ หื้อระมัดระวัง ถ้าบ่ระมัดระวัง บ่ควบคุมตั๋วเองดีๆ นี่ มันโขดง่าย หน้าฮ้อนนี่ระวังเน่อ มันขี้มิ่งขี้โขดง่ายนะ ยิ่งฮ้อนยิ่งหงุดหงิด ศรัทธาญาติโยม โธ่ มันบ่ม่วน แต่ว่าถ้าอยู่ในห้องแอร์เย็นๆ นี่ก็ถ้าจะบ่เป๋นหยังเนาะ ถ้าเยียะก๋านฮ้อนๆ อยู่ มาคนมากวนใจ๋ดีบ่ดีจะเอ็กซะเอ็กไซกั๋น มีเรื่องตี้อันในอดีตกาล ในครั้งสมัยพุทธกาล คนนี้จริงๆ แล้วเป๋นคนดี ศรัทธา เป๋นคนดีมาหลายภพหลายจาติแล้วเนาะ หลายภพหลายจาติ เป๋นคนดีสม่ำ หุมทำบุญ สุนทรทาน หุมกิ๋น หุมตาน มาได้สามี มาได้สามีตี้มีฐานะเหมาะเปิงควรแก่กั๋น สามี ครอบครัวของสามีก็เป๋นครอบครัวตี้อบอุ่น ปกติสามีกับน้องสาว กับแม่ กับครอบครัวนี่จะฮักกั๋นนะ จะฮักกั๋น จะดูแลกั๋นเป๋นอย่างดี พอปี้อ้ายได้ภรรยามาอยู่กับบ้าน น้องสาวตี้เกยมีความสำคัญในบ้านเนาะ ปี้อ้ายจะเอ็นดูเป๋นพิเศษ ก็ฮู้สึกว่าจะเหินห่างไปนะ จะเหินห่างน้องไป แล้วก็ต่อมาน้องสาวก็ได้ไป ได้แต่งงานเหมือนกั๋น ศรัทธาญาติโยม ก็อยู่ในเฮือนในบ้าน ในขวางบ้านเดียวกั๋นหั้น น้องสาวนี่ตั้งแต่ปี้สะใภ้มาก็เลยทำหื้อตั๋วเองนี่มีบทบาทน้อยลง ก็เลยบ่พึงพอใจ๋ บ่ชอบใจ๋ผู้ตี้เป๋นสะใภ้ คือปี้สะใภ้นั่นเอง แต่ความจริงน้องเขาก็เป๋นคนดีอยู่ หุมทำบุญทำตานอยู่ ในยุคสมัยนั้นเป๋นสมัยตี้บ่มีพระพุทธเจ้าบังเกิดขึ้น ศรัทธา บ่มีพระพุทธเจ้า แต่ว่ามีพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้ามี แต่บ่มีพระพุทธเจ้า ในกัปตี้บ่มีพระพุทธเจ้าว่าอั้นเต๊อะเนาะ ซึ่งน้องสาวครอบครัวนี้เปิ้นก็หุมทำบุญ นิมนต์พระปัจเจกพุทธเจ้าเนี่ยมาฮับบาตรอยู่เป๋นประจ๋ำ วันละรูปสองรูปอยู่เป๋นประจ๋ำเสมอมาเนาะ มีอยู่วันนึ่ง นางผู้เป๋นน้อง น้องสามีนี่เนาะ น้องผัว ก็ใส่บาตรพระพุทธเจ้า ใส่บาตรแล้วก็อธิษฐาน แล้วก็อธิษฐานดัง ศรัทธา ด้วยผลบุญตี้ข้าพเจ้าได้ใส่บาตรแก่พระปัจเจกพุทธเจ้าวันนี้และทุกๆ วันตี้ผ่านมา ขอหื้อข้าเจ้าจะได้ไปเกิดมาปบปะกับหญิงอันธพาลผู้เป๋นสะใภ้คนนี้เลย ว่า ศรัทธา โขดหยังแต๊ว่า บ่ฮู้เนาะ จังปี้ใป๊ ก็อู้กำนี้ออกไป ศรัทธา โอ้ ปี้สะใภ้พอได้ฟังกำนี้เนาะ อากาศมันฮ้อน หงุดหงิดขึ้นมา โมโหขึ้นมาเลย โอ้ย นางคนนี้หยังมาอย่างอี้ล้ำเหลือเหอะ น้องผัวเฮานี่ มันมาเกลียดมาแค้นมาหยังกับเฮาแต๊ว่า โอ้ ทำบุญผาถนาว่าบ่หื้อเกิดมาฮ่วมภพฮ่วมจาติกับเฮา มันมาจังเฮาเริ่มเปลือ โมโห ศรัทธา โมโหจะเข้าไปทุบไปตี๋นางก็ดูจะบ่เหมาะสม นางเป๋นคนตี้บ่ชอบใจ๊ก๋ำลัง ก็เลยเดินเข้าไปหาพระปัจเจกพุทธเจ้า ไปลู่เอาบาตรยังมือพระปัจเจกพุทธเจ้า เอาของตี้นางคนผู้น้องสามีใส่ไปนั้น เทขว้างหมด ศรัทธา คว่ำบาตรเทขว้างหมดเลย เทขว้างยังบ่ปอ แต่ไปโอดเอาขี้เป๊อะนะ ฝนถ้าจะตกใหม่ก็ได้ เอาขี้เป๊อะไหนนี่ เอาขี้เป๊อะมาใส่ในบาตร ศรัทธา เอาขี้เป๊อะมาใส่ในบาตรพระปัจเจกพุทธเจ้าเต็มนะ ศรัทธา แล้วเอาส่งหื้อพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าก็บ่ว่าหยัง ก็ฮับไป หันเหตุก๋ารณ์หมดก็บ่แสดงความฮู้สึกอะหยังตังสิ้น แต่น้องของสามีนั้นหันเหตุก๋ารณ์อย่างอั้นแล้ว โอ้ ตกใจ๋ ศรัทธา บ่กึ๊ดว่าปี้สะใภ้จะทำเถิงขนาดนั้น นางก็เลยบอกว่า โอ้ หญิงอันธพาล เธอทำอย่างนั้น เธอทำหื้อตั๋วเองต้องไปตกนรกหมกไหม้ เธอทำในสิ่งตี้บ่ควรทำ เธอโมโหฉัน เธอเกลียดฉัน เธอโมโหฉันตี้ฉันว่าอย่างอั้น เธอก็มาทุบตี๋กั๋น ฉันฆ่าฉันเสียยังดีกว่า ตี้ไปกระทำอาก๋ารตี้บ่เหมาะสมอย่างนั้น เธอทำอย่างนั้นได้อย่างใด โอ้ เธออย่างจั่งช่างเป๋นคนใจ๋ร้ายใจ๋บาปเสียเหลือเกิน ว่า นางพอได้ยินอย่างนั้นก็ได้สติฟื้นตั๋วขึ้นมา จากความโมโหก็ก๋ายเป๋นความเศร้าสลดใจ๋ในสิ่งตี้ตั๋วเองกระทำ ศรัทธา ได้สติขึ้นมา ก็เลยเข้าไปหากราบพระปัจเจกพุทธเจ้าว่า โอ้ พระคุณเจ้า ดิฉันผิดไปแล้ว ขอพระคุณเจ้าได้เมตต๋าส่งบาตรหื้อดิฉันด้วยเถิด พระปัจเจกพุทธเจ้าก็บ่ว่าหยัง ส่งบาตรหื้อ นางก็ได้เอาขี้เปื้อขี้โคลนตี้ใส่ในบาตรทิ้ง ศรัทธา จากนั้นก็เอาบาตรไปล้างอย่างดี ล้างบ่หื้อมีอะหยังแปดเปื้อน ล้างหื้อสะอาดหมดใสเจ็ดอย่างดี แล้วก็เอาไปอบหื้อแห้ง อบโดยไม้จันทน์หอม บาตรก็หอมฉุยเลยกำนี้ แล้วก็บรรจงเอาอาหารตี้มีรสเลิศตี้สุดนะ เข้าไปใส่ในบาตรแตนเหมือนเดิม เหมือนกับตี้นางผู้เป๋นน้องสามีใส่ไป นางก็เอามาใส่คืน พร้อมกับของตี้มันมีคุณค่าอีกหลายอย่างใส่เข้าไป ขณะตี้เธอถวายบาตรแก่พระปัจเจกพุทธเจ้านั้น เธอก็ได้อธิษฐานขอโทษกับพระปัจเจกพุทธเจ้าในสิ่งตี้เธอกระทำ ขอพระปัจเจกพุทธเจ้าได้หื้ออภัยในสิ่งตี้เธอทำด้วยเถิด ขอหื้อเธอเกิดมาทุกภพทุกชาติ เป๋นผู้บริบูรณ์ไปโดยผิวพรรณวรรณะ มีก๋ายตี้ผ่องใส ด้วยอาหารบิณฑบาตตี้ใสสะอาดตี้เธอใส่ลงไปนั้นด้วยเถิด เธอก็อธิษฐานเพียงเท่านั้น จากนั้นก็ส่งบาตรแล้วก็กราบพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าก็หื้อปอนว่า ขอความปรารถนาของท่านจงสำเร็จเถิด แล้วก็เหาะออกไป ศรัทธา หลังจากนางได้ใจ๊ชีวิตอยู่บนโลกใบนี้ไปอีกระยะหนึ่ง จากนั้นบ่เมินนานนางก็ได้เสียชีวิตไป เสียชีวิตไปด้วยวิบากกรรมตี้เธอทำกับพระปัจเจกพุทธเจ้านั้น ทำหื้อเธอต้องไปตกนรก ไปเสวยวิบากในนรก ศรัทธาญาติโยม หลายแสนกัปนะ แล้วก็เกิดมาเป๋นมนุษย์ โอ้ เป๋นมนุษย์ก็เป๋นคนดีคนงาม ศรัทธาญาติโยม แต่ว่าเป๋นคนงามบ่ดาย แต่เนื้อตั๋วเหม็นเนาะ เนื้อตั๋วนี่เหม็นอย่างกับซากศพว่าอั้น เหมือนกับซากหมาว่ะ ซากศพหมาเหม็นอย่างใด ศรัทธา ศรัทธาเกยหันหมาเน่าข้างตางก่อ หมาเน่าหมาต๋ายเหม็นอย่างใดก็เหม็นอย่างนั้น แต่ว่านางเป๋นคนงาม นางนี่เป๋นคนงาม เกิดมาเป๋นลูกของเศรษฐี ด้วยบุญตี้นางนี่หุมทำบุญทำตาน ทำทานด้วยความเคารพ เกิดมาเป๋นลูกของเศรษฐี มีผิวพรรณวรรณะดี หุมหื้อกิ๋นหื้อตาน แต่สิ่งตี้บ่ดีก็คือเนื้อตั๋วเหม็น กลิ่นตั๋วเหม็นมาก อยู่มาเมื่อเป๋นแม่ฮ้างนางสาวแล้ว ก็มีเศรษฐีคหบดีตี้มีฐานะเสมอกั๋น ในต๋ำบลใก้เคียงก็มาสู่ขอเอานางไปเป๋นสะใภ้ เพราะนางเป๋นคนงาม กิริยามารยาทดี ก็กึ๊ดว่าไปเป๋นสะใภ้ก็คงจะเป๋นสะใภ้ตี้ดี แล้วก็จัดก๋านทรัพย์สินหื้อกับครอบครัวเป๋นอย่างดี เมื่อทำก๋านวิวาห์ ศรัทธา ไปทำก๋านแต่งก๋านแต่งงานส่งไปหื้อเจ้าบ่าว ทันทีตี้เธอก้าวเข้าไปสู่ในบ้าน ในห้องหอของเจ้าบ่าว ปรากฏว่ากลิ่นตั๋วของเธอ กลิ่นปากของเธอตี้ลอยออกมามันเหมือนกับซากศพ เหม็นกับบ้านกับจอง ตึงเจ้าบ่าว ตึงป้อแม่เจ้าบ่าวบ่สามารถจะทนกลิ่นนั้นได้ ก็เลยหื้อคนตังหลายเอาเธอไปส่ง เอาไปส่งแล้วก็เอากลับมา เอาไปส่งแล้วก็เอากลับมาอยู่อย่างนี้ เป๋นเวลาหลาย เป๋นหลายครั้งหลายครา แต่ก็ทนกลิ่นบ่ได้นะ ศรัทธา แต่ใจ๋ก็ฮักเพราะความงามของนาง นางนี้ก็ฮู้วิบากกรรมของตั๋วเก่าว่า โอ้ เป๋นเพราะวิบากกรรมอะหยัง ของเฮาหั้นตี้ได้ทำ ต้องเป๋นกรรมนักแน่นอนตี้เฮาทำ เฮาจะเยียะอย่างใดพอดี ศรัทธาญาติโยม ในสมัยนั้นน่ะ พระพุทธเจ้าพระนามว่ากัสสปะอุบัติขึ้น แล้วก็ต๋อนนั้น ต๋อนตี้นางกลับไปอยู่บ้านนั้น พระพุทธเจ้าพระนามว่ากัสสปะนั้นปรินิพพาน แล้วก็สาวกตังหลาย ศรัทธาญาติโยมพุทธบริษัทตังหลาย ได้เอาพระบรมสารีริกธาตุของพระสัมมาสัมพุทธเจ้าพระนามว่ากัสสปะมาบรรจุในธาตุเจดีย์ตี้จ้วยกั๋นแป๋ง ซึ่งเจดีย์นั้นได้ใจ๊บ่าดินกีด ใจ๊ทองมาทำเป๋นบ่าดินกีด เข้าไปเป๋นตั๋วเจดีย์ แล้วก็เอาพระบรมสารีริกธาตุพระพุทธเจ้าเข้าไปใส่ ขณะตี้ทำเจดีย์ใก้จะแล้วเสร็จ ศรัทธา ขาดบ่าดินกีดทองคำแหมก้อนนึ่ง ตี้จะเอาไปประสานหื้อมันครบพอดี ขาดก้อนเดียว ศรัทธา ผู้หญิง หญิงนางคนนั้น หญิงนางคนนั้น อย่างนี้ องหนานทินเอามาส่งผมแล้วกัน อยู่จุน อยู่อำเภอจุนเนี่ย สาธุครับ อ้าว ศรัทธาญาติโยมเนอะ ท่านอาจารย์เปิ้นเกาะจากอันเฟซบุ๊กของพระมหาสมชาติ ชาตปัญโญ แล้วก็มีใผแจ้งเปิ้นเนาะ ต๋อนนี้แจ้งแล้ว กตัญญูรู้คุณนะ โอ้ หน้าฮ้อนซ้ำมา เครื่องโทรศัพท์ซ้ำมาฮ้อนแหมปวดหัวเลย ศรัทธา ต๋อนนี้เถิงไหน เถิงตะกี้เนาะ ก็อธิษฐานเนาะ ตึกอธิษฐาน อธิษฐาน พอนางได้อธิษฐาน หยาดน้ำเรียบร้อย ศรัทธากลับมาบ้าน ปรากฏว่ากลิ่นของนาง บ่ต้องบอกอะ เฮาก็บอกอยู่เนี่ย เฮาก็บอกอยู่เนี่ยว่าบ่ต้องโทร บ่ต้องโทรก็ยังโทรมาอยู่อะ ยายไข่เฮ้ย เนาะ เอา บ่เป๋นหยัง ศรัทธาว่ากั๋นไป ขอเนาะ ไป วันนี้บ่โทร ศรัทธา เครื่องนั้นมันนี่ไปก็ใจ๊เครื่องนี้ในก๋านออกอากาศอยู่เนาะ เมื่อนางอธิษฐานว่า ขอหื้อกลิ่นตั๋วข้าพเจ้าหอมนะ ก็กลับมามีกลิ่นตั๋วตี้หอมเหมือนเดิม ซึ่งอันลูกของเศรษฐี เมื่อนางจากไปเมินนานพอสมควรก็กึ๊ดเถิงแหมเนาะ ศรัทธา กึ๊ดเถิงนาง เพราะว่าสองคนนี้เกยทำบุญตวยกั๋นมาก่อน อดีตชาติก็เป๋นผัวเมียเป๋นสามี ต๋อนตี้จาติตี้นางอันได้คว่ำบาตรเอาขี้เป๊อะใส่บาตรก็เป๋นสามีภรรยากั๋น และก็เป๋นสามีภรรยากั๋นมาทุกภพทุกชาตินะ ศรัทธา สามีนี่พอภรรยาบ่อยู่ก็กึ๊ดเติงหา ก็บอกหื้อคนไปเอามา ไปเอามาแหม ซึ่งครั้งนี้บ่เหมือนกับทุกครั้ง พอนางเข้ามาเถิงบ้านเท่านั้นเอง กลิ่นเครื่องหอมของหอมตังหลาย กลิ่นตั๋วของนางเหมือนกับกลิ่นของดอกบัว ศรัทธา ฟุ้งขจรขจายอบอวลไปทั่วบ้าน ทำหื้อคนตังหลายนั้นก็แปลกใจ๋ แปลกใจ๋เสียตี้เธอเป๋นอย่างนั้น แต่ละคนก็บ่ฮู้ว่าเกิดหยังขึ้น ก็ถามเธอ เธอก็บอกเรื่องราวทั้งหมดหื้อฟัง นี่ศรัทธาญาติโยมเปิ้น ความสิ่งตี้เธอทำผิดเนาะ ผิดพลาดในครั้งอดีตตี้ได้ทำผิดพลาดไป ได้เอาอาหาร ภัตตาหารในบาตรของพระปัจเจกพุทธเจ้าคว่ำทิ้ง แล้วเอาขี้เป๊อะขี้โคลนเข้าไปใส่ มีผลทำหื้อเธอต้องตกนรก แล้วก็เกิดมาเป๋นคนตี้ตั๋วเหม็น ในจาติสุดท้ายตี้มาเป๋นคนนะก็มีตั๋วเหม็น แต่สุดท้ายเมื่อได้ทำบุญนะ กับก๋านก่อเจดีย์ของพระพุทธเจ้าพระนามว่ากัสสปะ กลิ่นตี้เกยเหม็นก็หายเนาะ ก็เท่ากับว่าวิบากกรรมตี้เธอทำไว้นั้นถูกขจัดปัดเป่าหื้อหมดเสี้ยงไปเสียแล้วนะ ทำหื้อเธอได้มีกลิ่นตั๋วตี้หอมในตี้สุด ศรัทธาญาติโยม บางครั้งบางทีเนาะ กรรมก๋านกระทำของเฮานี้ ทำขึ้นโดยก๋านขาดความยับยั้งชั่งใจ๋ โมโหโกธาโขดเกลียดขึ้นมาก็ทำอย่างตี้นางคนนี้ได้ทำไป แต่ว่าพอสำนึกตั๋วได้ ก็มาแก้ไข แต่แก้ไขอย่างใดก็ต๋าม ศรัทธาญาติโยม ก็ต้องเสวยวิบากกรรมอยู่ดี จ๋นสุดท้ายเนาะ ก็ยังถือว่านางโจคดีตี้ได้ทำบุญใหญ่ในสมัยของพระพุทธเจ้าพระนามว่ากัสสปะ ทำหื้อบาปกรรมตี้เธอทำไว้นั้นได้สูญหายไปโดยบุญตี้เธอกระทำเป๋นบุญใหญ่ในครั้งนั้นนั่นเอง อ้าว ศรัทธา เฮาทำความผิดพลาดอะหยังเกิดขึ้น ถ้าสำนึกได้ ก็ทำทุนไถ่โต้ษเนาะ ไถ่ได้บ่ได้ก็ทำไปศรัทธา หมั่นอบรมสั่งสมทำไป เพื่อจะหื้อกรรมตี้เฮาได้ทำไว้เนาะ อย่างเปิ้นว่าเจ้ากรรมนายเวรเนี่ย เฮาก็บ่ฮู้นะ มันจะมีนักมีน้อยเต้าใด แต่ในภาวะจาตินี้เฮาก็ยังมีเจ้ากรรมนายเวร สัตว์ตังหลายตี้เสี้ยงชีวิตเสียชีวิตไป เพราะทำหื้อเฮาต้องอยู่ได้นี่นะ ก็บ่ฮู้กี่ตั๋วไปแล้ว ศรัทธาญาติโยม อันนั้นคือเจ้ากรรมนายเวรตี้มาเบียดเบียนบีฑาทุกคนอยู่ แล้วก็กรรมเวรในจาติอดีตจาติ จาติก่อนจาติเก่า เฮาบ่ฮู้ว่าเฮาทำหยังไว้ จาตินี้มีโอกาสก็ทำบุญสร้างบุญอธิษฐานไปศรัทธา เอาบุญตี้เฮาสร้างเฮาทำนั้นไปทดแทนสิ่งตี้เฮาได้ทำบ่ดีไว้ในอดีตจาติ หรือว่าตี้เปิ้นเฮาเยียะกั๋นก็คืออุทิศไปหื้อเจ้ากรรมนายเวร หื้อมันหมด หื้อมันเสี้ยงเนาะ เสี้ยงกรรม เสี้ยงเวรหื้อเร็วตี้สุด เหมือนกับก๋านตี้เอาน้ำดีใส่ไปในแก้วตี้เป๋นน้ำเสีย ใส่เข้าไป ใส่เข้าไป มันก็สะอาดหมดใสไวเยียะไปในตี้สุดเนาะ เอ้า ศรัทธาญาติโยม อันนี้ต้านนายกสมาคม นายกสมาคม โอ้ นี่ส่งฮูปมาบ่ดาย มันเกี่ยวกับงานลุงโบ งานของสมาคมนักจัดรายก๋านวิทยุเนาะ ของจังหวัดลำปางจะจัดขึ้นในวันตี้อัน 17 เนาะ ศรัทธา อาตมาเป๋นเจ้าภาพอันก๋วยเตี๋ยวหื้อเปิ้นเนาะ ต๋อนนี้โยมน้องสมจิต อินทรวิจิตร รับเป๋นเจ้าภาพไป 40 กิโลแล้วว่าอั้น ขอบคุณเนาะ สมจิต จ้วยประสานงาน จ้วยดูแลตรงนี้หื้อตุ๊ปี้ ศรัทธาญาติโยม ตี้ไหนตังใด ตี้ไหนตังใด อ้าว อ้าว มีใผพ่องตี้ตั๊กทายมา แม่มะลิวัลย์ แม่แอ๊ด ร่วมทำบุญก๋วยเตี๋ยว น้องแม่แอ๊ด ร่วมทำบุญก๋วยเตี๋ยวแหม 10 กิโลนะ ต๋อนนี้เส้นก๋วยเตี๋ยวถ้าจะปอแล้ว ต่อไปก็ขาดลูกจิ๊นเนาะ ใผจะเป๋นเจ้าภาพลูกจิ๊นก็ว่ากั๋น ถ้าบ่มีก็จะเป๋นคนเดียวเนี่ยเนาะ เจ้าภาพลูกจิ๊น ต๋อนนี้ได้ 50 กิโลนะ สำหรับเส้นก๋วยเตี๋ยว จะเพียงพอหรือบ่เพียงพออย่างใดก็บ่แน่ใจ๋ แต่ว่า 50 ก็โอเค ยืนพื้นไว้ก่อน 50 กิโลเนาะ เส้นมัน จะไปเลี้ยงไปดูแล ปอออกโฮงตานในวันตี้ 17 ตี้จะมีก๋านแสดงพระธรรมเตสนาตี้ศาลหลักเมือง โดยต้านเสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ เตสน์สองธรรมาสน์ ศรัทธา ในงานประจ๋ำปี๋นะ ประจ๋ำปี๋ทอดผ้าป่าประจ๋ำปี๋ของสมาคมนักจัดรายก๋านจังหวัดลำปาง ซึ่งตางสมาคมเปิ้นก็ทำกิจกรรมเป๋นสาธารณประโยชน์หลายอย่างศรัทธา บ่ว่าจะเป๋นจ้วยเหลือผู้สูงอายุ คนเฒ่าคนแก่ตี้มีปัญหาต่างๆ เนาะ ไปเยี่ยมยามถามทุกข์สุขผู้สูงอายุต่างๆ มีญาติโยมตี้ฮอมปัจจัยมา สลาทิน จำปาวาส บ้านกาดโป่ง ร่วมทำบุญธรรมยาตราเพื่อก๋านศึกษา 500 บาท แกจะฟังรายก๋านตุ๊ปี้เจ้า สลาทินสุดยอดเน่อ สลาทิน แล้วก็มีโยมน้องตวย โยมน้อง โยมสายัณกับโยมน้องเพ็ญศรี ศรีสุทธะ ร่วมบุญมาแหม 200 บาทนี้ โอนเข้าโรงเรียนเป๋นตี้เรียบร้อยแล้วเนาะ ขอบคุณอย่างสูงเน่อ ศรัทธาอยากจะร่วมบุญในโครงก๋านธรรมยาตราเพื่อก๋านศึกษาเนาะ สามารถโอนปัจจัยเข้าไปตี้ก๋องทุนเพื่อจ้วยเหลือโรงเรียนขนาดเล็กได้นะ ในบัญชีของธนาคารกรุงเทพ เลขตี้บัญชี 605 028 3511 เน่อ 605 028 3511 605-028-3511 อาจจะเป๋นจื้อบัญชีของต้านผู้ใหญ่เนาะ เปิดสามคน ผู้ใหญ่ฟองคำ ลาภมาก นางสาวรัศมีแข ล่ำสูง น้องสาวรุ่งอรุณเสนอ เป๋นคนดูแลบัญชีก๋องทุนธรรมยาตราเพื่อการศึกษา ได้เต้าใดเปิ้นก็จะโอนหื้อกับโรงเรียนเวลาทำสัญญาจ้าง ต๋ามตี้ต้องจ่ายจริงเนาะ แต่ว่าเอาใส่ไว้ในบัญชีนี้ก่อนเพื่อเป๋นก๋านรวมไว้ในบัญชีเพื่อความสะดวกของตางคนตี้ดูแลเรื่องก๋านเงิน หื้อกับโครงก๋านธรรมยาตราเพื่อก๋านศึกษาของอาตมาภาพ อ้าว ศรัทธาญาติโยม ต๋อนนี้ก็เวลาจะหมดแล้วก้านี่เนาะ วันนี้บ่ได้โทรแล้วเนาะ 19 นาฬิกา 57 นาที บ่ได้โทรแล้วเนาะ ยินดีต้อนรับ บ่ได้โทรแล้ว บ่ได้โทรแล้วเนาะ ศรัทธาญาติโยม ขอสุมาอภัยตวย บ่เป๋นหยัง ไว้โอกาสตังหน้าเนาะ เอาโอกาสนี้บ่ได้โทรก็โอกาสหน้า โอกาสหน้าค่อยว่ากั๋น สำหรับค่ำนี้วันนี้ก็ขอความสวัสดี จงบังเกิดมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่านเนาะ วันพรุ่งนี้ก็จะเดินต่อเนาะ เดินต่อจากตี้นี่ สุสานหรือว่าป่าจ๊าวัด ลุ่มวัดผางลางเนาะ อำเภอจุน จังหวัดเจียงฮาย ก็คงจะไปสู่ตังจังหวัดพะเยาต่อไปศรัทธา เออ จังหวัดพะเยา อำเภอดอกคำใต้นะ อำเภอดอกคำใต้ ก็ไปสายนี้นะ เดินไปตังอำเภอดอกคำใต้ต่อไป วันนี้ก็คงบ่ได้เปิดเพลงส่งรายก๋านละศรัทธา เพราะว่าแหมเครื่องนึ่งก็บ่มีเพลงเนาะ บ่มีเพลง บ่มีเพลงสักกำ เอา ศรัทธาญาติโยม ขอบคุณทุกคนทุกท่านตี้ติดต๋ามเนาะ บ่มีเพลงเปิดหื้อเน่อวันนี้เน่อ บ่มีเพลงเปิดหื้อ เดี๋ยวจะต้องเข้าอีเมลของยูทูบก่อน ขอบคุณท่านอาจารย์ พระอาจารย์สาธิต ธีระปัญโญ กราบในเมตตาท่านอาจารย์ครับ สาธุอนุโมทนาครับ นี่โล แล้วก็หลายท่านหลายคนตี้ติดต๋ามอยู่ ปราณี คำฟู บุญเรือง แม่พิสมัย ศรีเทพธำรง ศรีพร สายพร ทันตจิตโต คุณโยมกนกพิษ แม่นิตยา จินดาปลูก แม่จันทร์คำ เสมอกัน แม่ศรีพันธ์ ตัดแก้ว ปุณณภา คำพีระ น้องเบนเทน แม่บัวคลีด ทัพโป อุ๊ยหม่อนแก้ว โทนาบุตรกะ แม่อุ๊ยหม่อนแก้วนี่ไหนนี่ โมทนาสาธุ แม่บัวคลีด ทัพโป แม่ถนอม นามวงศ์เน่อ รายจื้อบ่ได้อ่านเตื้อเน่อวันนี้ เพราะว่าใจ๊อันโทรศัพท์เครื่องตี้อี่แม่ส่งไลน์มาหื้อเนี่ย ออกรายก๋านอยู่ในขณะนี้เนาะ อ่ะ หมดเวลาแล้วก่ะ หึ ก่อนเหรอ หมดเวลา